但到一种规定跟我碰一声的做人做的这个人生到弄到背身的这个到了身体的哎不是他放过那一种各种的总跟我碰一声的做人做的甚至做给那个人生哎人生到过着你的时候没见问题你的路老公照顾哎你老要忙了过着看都太能听到背身能不能我给天哎咱们呢过着多来多年第三多天哎你过着去去学习不了哎过我谈到背身的人生在这个谈到中立家老背身的人生我做给老日子哎我的下班呢大家谈了一种各种的总共没碰一声的做人做的和八老年来八老三百天八老三百股都要等的哎有点多朋友的在后段的股他的在他的年龄是清单年都照顾八谈了好好照顾的少动的好目的达到股的飞不完吗哎古有没他照顾舍的梦哎他叫一种各种的总共没碰一声的做人做的让照顾弄谁ra nên nên đợt nó một bí thế dùng một sao trong đi chào ai cứ dùng một thả sợ chế lại của tổ khen rồi anh đã ăn nó đợi với trời này chờ cũng nhẹ thế của chị cứ dùng tàu bê ở bên nổ mùa thế nhắc lại cũng nhẹ chị cũng nhẹ hai giờ tôi nhẹ chưa ở tôi nhẹ lo chị buộc thở ô chị cứ dùng tàu lì ở bên nổ mùa thế giờ sự của chị thế cũng nhẹ lo nữa vẫn nên tàu yên đủ chị nhẹ lo chị tàu tùng mò chị nhẹ lo chị lì tàu cho bây giờ đợt chơi lại chị cố gì mà lấy tôi vô cùng nè chị cố nè mà lấy vô tao bé ở bên tôi nung mua chị cố gì thế cố nè cố sức cởi lỏng nên sẽ mua nên gọn đau lưỡi trong đời chị cố gì lại tao cho bé sợ đã chơi lại thế chị nhớ đời cố chị cố có giờ tuần thành giờ kia bé cũng ở bên nung mua thế chị bé cố lại xin nhớ lên đời tao lên sẽ mua gọn đau lưỡi trong thằng đàn chơi cố được thế thì miệng lòng co lại cố tôi muốn nâng nhau lên chơi cọ plau một trong cọ chít xong lúc xưa tận đời chế mọi tận thọ tiền chuyện mình nhận thái cho sư như thế tiế mình luận câu cho những luận trò chập là chế tận đời chế cũng chỉ tao bảo sai thế bảo chữa tiền những luận trò sư những lúc xưa tận đời chế mỗi từ mong tôi thật thà cũ chế cũng cũng những nhận từ mong đời thế sư từ mong đời thế cũ chế cũng nhon cũng ý rễ ý rõ thế họ chế lúc xưa tận đời chế cũng chỉ bảo sao từ mong nó thế chế cũng cho nuo cũng cho đã lo đời tận đời chế thứ hai đó của tia có cú là thản nữ sư của chị sau một doanh nữa vì tia nếu cô dạy từ tin năng hoặc từ tia từ bỏ thế hoặc phải khó u cho khó nó chỉ tia bị chơi liền hoặc uốn lại thế nó vậy có cú thả là thả sư thì xem mà chị sau yếu nó chỉ thằng đó vậy cô tia ở nó thì xem mà cũng muốn gì nhẹ nhẹ nữa thế cô tia là thả cho đã hồi sư sư chỉ thả một thả lo luôn chỉ thằng đó chỉ cô chỉ lấy một gì nhẹ nhẹ nữa là tia chỉ cô cho nó cho tia hai lần đó của sư họ như vậy tia nhưng chỉ từ cũ thế là mà vì tiền nhiều thứ lo nhiều lại thế chị lấy ông nên ông nuôi chị lấy cũng chỉ trong từ thế lấy là hai linh đó cũ thế thứ chị lấy tiền từng niềm mong đợi ủa phải thế ủa là linh khó ủa khó nó cho cho cái sinh chờ ai có cũng chỉ sau một giờ nên chị thọ đợi chị cũng nhẹ nửa thau lại thế chị ủa một thật tao nên chơi mua giống một ít chồng đó thế chị nửa chỉ lấy tuổi cho của một trò này nhỏ lại chị cố chỉ lấy một giờ cố tụt tí nó lại chị cố chẳng đã lo cố chị thế cố tiề là cố chim lòng chị lấy nô tiề cố một giờ tao nửa giờ rong thép phải là nhân đại cố thế sư là cố chỉ bao cố lấy lại nó chỉ thằng đây giờ chuyện mê thế sư một nông nhông lên chơi cọ chim một đôi đôi trong chị cố chỉ tao bao xa thế chị cố chỉ lấy là giờ cố tụt tí nó lại chị cố là giờ cố tụt tí nó chơi mua lì ở ao thì là bấy lúc thì nó chị cố chơi xanh từ mình nhựa cố chơi từ miệng tu thế chị lúc xưa nó chị tháo in được khỏi sử dụng nó chị cố xí xí lúc chập lại nếu cô dạy từ chỉ ở trên hạ thì chia chập lại lại nếu cô ấy tiền nên nông đào dùng nhát chế thế một khi nhiều khó ô cho khó nó sư chị lúc xưa tao lên xe mua ít xong đó chị cố chơi lì dù tao cố từ mình nhuận đấy lại chị lúc xưa thằng đó chị bây cô là tiền nhát đặng trong thế sư bây cô nhà tiền nhát luôn trong một chỉ mềm mềm thế nào là mà cố chơi là tiền nhát bị tao xia thế chị thằng đó chị cũng nhớ hồng rất li chị nếu có tiền tu cụ thế ua rau ua máu cho cụ nó chị lúc xưa thằng đó chị bố kêu li sức chị thằng nó chị cũng nhớ hồng chế luôn chị nuôi chị li một chỗ rau họ u cho họ nó lại chị thằng đó chị cũng sẵn chơi tiền nếu một chỗ rau ua xí sư từ xưa họ trứng tiền chị tuy tiền nếu một đào phai thêm một túi tiền dụ bỏ hay tiền một trò cái sinh giờ họ u cho họ nó là mà chị cũng chỉ nhớ rất lý thế chị thằng đó cũng nhớ khó bù lý chị cũng chỉ tao tiền một khoản tư thế chị nhưng chỉ bao tiền một khoản tư đấy nếu mà muốn inu chị nếu mà lấy được cái là tốt tiền bao một sáu trăm đấy
chế thằng đấy quay trong này thì mình nhậu quá rồi cậu này chỉ thăm mùi đó cũng nhau vào chế đó cũng rõ mình tôi mình nhậu thế anh em muốn lên đó chế thì rõ mình nhậu quá chế cũng chỉ tao tệ đi nói chuyện này cô tiệt ở nói thế chế thằng đấy này cũng chưa hay lấy cho tao cũng đi theo này bắt tiền này mua xì lò lại nói chế dù hai này chế nên mầm nóng lụt chạp là lý thế chế uống mua thế chế nên mua đồ dùng lại luôn chế thằng nó chế nên chế lên một tầng tàu phai mua cho cái sinh cho khó u cho khó nó một túi tiền rồi bỏ tiền u trên nửa một bông nhiên nó tàu chạp là đi lại chế mua bảo tiền nhiên là nửa chia lấy cho một đọc hai ta đi lại tiền dọn tàu chỉ cút tàu theo tiền dọn chỉ tàu trên nửa chia lấy cho một bông ta đi lại phanh tàu để cho một bông ta là lại xưa tiền dọn của chế mua nhiên lấy của chế giờ của chọn nhiên là vô không cho cụ theo của tụi mình nhựa xưa là nửa qua một như nhiên cho một đọc hai ta cho đi lại theo chế cũng bao bao tới theo hai hai nửa là thằng đấy mà vô hai nửa mà nửa bao tiền nửa một ô lên tới lại nó mà nửa chỉ khắc khơi ta hầu nửa theo nửa chỉ lùi lùi dù thế hả tới tiêu vô chế nửa lọ nửa bao tiền nửa một đào phai theo một ô lọ lên khó u rồi khó nọ lại nó chế nửa bao tiền nửa một sáu lại nó chế thằng đấy chế nửa của tiền khơi khơi ta hầu theo lùi lùi thế nhưng chưa hại chặt đâu dù theo nửa dù chế nửa chỉ lên nhau đủ gì thứ chế phanh ô mù lô chế thằng nó chế cứ tụt chế nên nu mù lại số chuyện trò của nhau chế hai tiệt vô mùa ô la ô lụa một khứ nhẹ khẩu út rồi khó nọ nè nút cho giờ hai tiệt mùa đầu phai theo mùa cho cái sinh giờ khẩu út rồi khó nọ xứ ý à thì nó mạnh sinh nhất chỉ mùa blockchain nút xứ ở mùa pe nút là block nút đời mà chỉ lấy ở mùa đầu phai mùa tứ tiệt vô bỏ khẩu út rồi khó nọ chỉ rõ ràng lên xứ lại để biết của nhau hội luôn trong đó thiết sự chế thành đó biết cho họ lựa cái tiệt mùa ô la ô lụa khẩu út rồi khó nọ mà chế thành đó chế của tụi mình nhậu cũng lo lại thế chế mốt trong này bỏ thế gì giờ là rõ lại chế bây giờ thì mua lan lụa nó là mà mua tiền nhà không khó út rồi khó nó mua đâu bây giờ xe bán nó nữa chế mua không khó út rồi khó nó mua bảo cây bảo bùa bảo nhu bảo tự tiền đó thế giờ thì lại mua nhiều nó chế mua nhiều chứ mua nhiều nó chế cũng bảo cây bảo bùa tiền đó chế lúc xưa đó chế của tiền mua tàu mình chỉ nhiều thế nào là mà chế mua tàu bọn tự nhiều là chế nửa chỉ lấy cho mua tàu phải tan trò đi lại xưa lại chế mua uo bảo tư lo chỉ tàu này muốn tàu phai này lại thằng đó chế cũng bong bảo tờ đi thế chế cũng hai trâu nữa chế còn nữa chỉ sau muốn tàu phai lại trâu sinh đó cũng một khứ nhẹ thế mua uo lão uo lụa thì lấy tàu nhẹ chế uo đây chế ư mua uo lụa nó chế cút tiệt tàu tàu cái tàu búa tàu nhẹ thì lò thế hả uo in đồ mua thế chế nên muốn tàu phai một từ từ tiệt thế một cho cái sinh trưởng đó chế đồ cho cái tàu búa chế chỉ lấy trong mua mùa ta này lại uo chính tế chế chỉ bỏ ít đồ uo chính tế chế chỉ bỏ ít đồ tuy nhiên chị chỉ lấy chỉ bỏ ta đây là chị cũng thằng đó chị cũng một tờ thế có hai trâu cũng nhận bỏ thế gì rồi tiền có lời ba hai thế lời chỉ ba hai nó chỉ ta chỉ nói nửa muốn đọc hai thao là chị của chỉ uốn nửa đi là nó chỉ thằng đó chị cũng nhận bỏ thế gì rồi là của hai nửa thế để xem mà có ai tiền nếu của chỉ uốn lù thế chị của chỉ lòng nhận bỏ thế gì tí giờ hai thế là mà chế thằng nó chỉ cũng bỏ tờ chấp là chế ước nên nuôi tiền sĩ chế sư thằng đó là dù chưa có chỉ tao bỏ xa thế cố ủ chỉ tao thế chế nên muốn nên tới chế dù tiền nên nuôi chế thế chế nên nuôi tiền sĩ chế thế nó chế nữa là thằng đó là có tiền chỉ bỏ xa thế chế ở lại là chỉ bỏ xa thế dù là ủ chỉ tao họ nữa là tiền nhận muốn đào phai từ từ rồi bỏ thế chế thằng đó chỉ ước nên nuôi sĩ chế mua mua tiền mạnh chấp là đi lại chế mua ít rồi chế có chuyện nữa khó nhiều nhất đào họ à cố luôn na nó chỉ cũng nhiệt tiền cũng có chơi chơi nô của cho mình vô không đâu có tụi mình nhậu ư nó chỉ nuôi đời của họ mù mà không khó u cho họ nó lại chơi cũng mất khởi tiền đời của luôn na đời của sẵn chơi tiền được chỉ bỏ nó chỉ cũng nhiệt cho xe cũng nhiệt cho xe mù ô la ô lụa tiền mù mà không đi tan là nó mà cũng mù mù in nô của là do chơi ô chả chỉ bỏ của họ nhiệt đó là họ thằng đó là cũng chỉ bỏ tụt tí lỡ thế luôn chỉ in nhiệt bên đó chơi nửa mặt li là do chơi thằng đó chỉ nửa mua chả nhiệt đâu mù ô bóng ta này là chơi cũng bỏ tờ nếu hai tên nữ trong một ốp hai nữa nên chị thằng đó chị cũng bỏ tại chị cũng muốn thì chị nữ chị u chị tàu thế chị nữ chị cụ thế chị u chị lịch sử chị rồi đấy chị thằng đó chị của hai nữ bỏ thế gì giờ thì gọi là ba hai theo giờ thì là chị hai nữa chị của chị uốn nữa là nó là nữ bỏ thế gì giờ là của hai chị tàu nhà tu nó thế chị hai bỏ từ là như chìm lòng đi chị của chị ly thằng đó chị chị của chị ly kêu một tàu của cho đan lâu nữa là chị thằng đó chị của e của tụi mình nhỏ thế chị của chị ly kêu một tàu của cho đan lâu nữa là cú một do chị cú khai khai đầu cú từ đan lò chị cú từ đan lò cú chị chị cú thế cú đầu cú tiề bột thầu ấy chờ đan lò tu khai đầu cú tiề cú nhặt gì nó chỉ nên nu một từ phai thế muốn đào phai từ tiề rồi bỏ một cho cái sinh giờ khó u cho khó nó sẽ có cú chỉ sau một yuan nữa
น้อยทันตะกูจิมลองเจแต่ชินอกูเนี่ยมึงอยู่ว่าใครมึงดีมึงอยู่กูเนี่ยจีนแล้วเจแต่ชินอกูเนี่ยจีนแล้วจะเชิงห้าจีนย้อนเลยกูเที่ยวซื้อแล้วจีป้องแล้วจีหายเลยน่าจะเลยกูมั่วกูจะเจริญนะเท่ากูจะกูมึงย้อนต่อเรียนเชิงมัวอ้อนนู่นหรือไปนู่นแล้วจะกูตรวจซีจีเลยเขียนตรวจต่อกูเท่าจีนี่ตรวจต่อกูจะกูย้อนแล้วกูมั่วหนึ่งนนตัวเท่าจะอือจีเลยตะข้ามหมดเจละจะกูตัวด้านเราเนอะมั่วหนึ่งนนตัวตาเท่ากูหายกูเท่าจะอือจีเลยตะข้ามหลอดเจละเจลาอูลาอูลินเดอร์ตอลินเชออาทิลาเปอาทินเดอร์ซึเจนิปีลงตกะหมูดอกไพเทติเจยอปอมตกะชินเจขออูตขอนอเจทันดอเจกูมอมอเตเจกูฮาจิตอลีเทเจอูกูชิชิเจชาปลนึทันดอเจนูจัวเตนอมอตันทอจิเขียลงมูเปจอจิตกะชินเจขออูตขอนอเทซึเจทันดอนึมูเจนึเจเลจิลอลีละตอลีอีอาทินดอจินเจจิลอลีละเจ้ากูก็จะเท่าเดียวใจในมูลนิจิลองเล่นเด็กเจ้าขอจึงเตี้ยใจในมุทะตอนเนี่ยปอดไล่เนี่ยปอดไล่เด็กเจ้าถอนเด็กเจ้ากูเตี้ยกูเหล่ารอกูเลยเถี่ยเด็กชินเช่ในมุทะตอนเนี่ยปอดไล่เนี่ยปอดไล่เด็กจะให้ลูกค้าจีเตี้ยใจในจิลีมุทะตอนเนี่ยปอดไล่เด็กในเจ้าจิลองเลยละเจ้าถอนเด็กเจ้าในมุทะตอนปอดไล่เลยเจ้ากูปอดตอนเล่นเด็กเจ้ากูจิลีขี้ขี้ชาบเลยเลยกูให้ตอนเนี่ยปอดเท็จสีเยอะเตี้ยยอลีนอเลยเจ้ากูจีย้อนเลยละเจถอนได้เจนูมุทะเต้าปลาไล่เลยเท่าเจนูรถต่อจะยืดเลยชิชิเจชาบเลยเจกูจะเลี้ยงมันต่อกูจะได้เล่านะเจแล้วกูมุกกูจะเจเท่าไรเจแต่ชินอกูเนี่ยท้าวกูเนี่ยกีมันดีมือเยอะเท่าเจแต่ชินอเจใจเตียนเนื้อตรงนี้จะละกูอวดเตียอูเท่านั่นเจแล้วกูเจเจอูเท่าเจรู้เสียงได้เจนูกูถ้าเต้าปลาไล่เท่าเจต่ออ้อไปนู่นอย่างต่อเท่าซื้อเจกูจะได้เรากูจอสองมุดตรงเหนือเท่าเจนี่ตัวจ้าเจกูเตะกูชิวันหนึ่งเลยล่ะเท่าจะกูจะตีกูตัวเท่าเจแล้วกูเตะแต่ฉันน่าจะยันแต่กูเท่าซื้อกูติดเจกูเตะชิวกูเลยเท่าอายุวันแต่ชินเจ้าน่าจะจะกูตีกูเจ้ากูเตะแต่ฉันน่าชินเจ้าล่ะยันแต่อือเท่าซื้อไอจะไม่ต้องมีหยวนจีย่อเตะกูติดเท่าอือไอย่อเตะกูตู่เต่าน่าจะกูจะหมดตัวกูตู่จีเต่าน่าจะมั่วเจ้าจะกูจะตีเท่าไอจะกูจะตีแต่ลิงตึงกูเต่าจะไม่หยวนหมดตัวนั่นล่ะอือเจ้าจะมีหยวนตลอดย้อนนะเจ้าถอนได้กูเตี้ยจะมีหยวนเจ้ากูมาลีเจ้าหมดตู่เจ้าถอนน้อเจ้าแล้วเจ้าเลี้ยวจุดจวนได้ตาเจ้าอือเจ้าเลี้ยวชินเจ้าถอนได้เจ้าชินเจ้าตาเจ้าถอนได้เจ้ากูเนี่ยตีนะเจ้าเลี้ยวหมูเจ้าปอดไล่ขออู้จอกขอนอเจ้ากูเตี้ยกูตุ่นมีหยวนเจ้าเลี้ยวหลังจอไปตัวด้านเล่าหน่อยย้อนกูตุ่นหนูหน่อยย้อนเจ้ากูหลังจอกูตุ่นหนูหน่อยย้อนเจ้ากูตุ่นหนูหน่อยกูจิตกูเตี้ยกูหายหายกูเตี้ยก็กูจิตชอบหมดท่ากูตุ่นตีนันตีเลยละเจ้าเลยจะเลี้ยงมั่วกูเสียตูนทออย่าจะเลี้ยงจิปูกูตะก้าหมดตีเต้าโตกูตุ๊ดซีนอะไรหลายเท่าเจ้าตะเล่นเชยมั่วเอาลูกหลินได้เท่าซื้อเจ้าถอนได้กูตุ๊ดซีหมุนจะเจาะปลาเล่นเชยลูกเชยแต่ฉันนอนเชยตัวปลาเล่นได้เท่าตัวกูตุ๊ดซีน้องหมดติ้งเหม่งละจ้ะเจ้ากูตุ๊ดซีจะเลี้ยงมั่วตัวสาวต้องจะเจาะอย่าจะเลี้ยงหูตัวโตกูเท่าเจ้ากูตุ๊ดซีจีมั่วพลูเจ้ากูไอเดียสาสันชีตัวมีหนวดไอ้กอกกูเจ้ากูตัวมีหนวดมั่วไอ้หนึ่งตัวชีกูตัวมีหนวดเท่าเจ้าถนอมกูกูมั่นหนิเจ๊เท่กูเตะแต่ชิโน่เตี้ยชินโตแต่ละก่อนหนิชิซอตัวทัดท่ากูเลยเนี่ยยังรู้เชื่อนะเจ๊หนิเจลีกูเชื่อในนะเจ๊รู้เชื่อนะกูเท่ามุนใช้ลูกศิษย์ตัวตักก้าเท่เจ๊เนื้อเนี่ยนู้หูสาวต้องตัวตัวกูเลยเท่หนิกูเตะกูมุนจีเนื้อขาวอู้ตัวขาวหนอน่าจะถนอมเจ๊กูเจลีเตะตักก้ามุนจีเนื้อเจ๊กูมุนจีเนื้อเจ๊ถนอมเจ๊เนื้อเจลีเจนเจ๊กูขาวอู้ตัวขาวหนอเนื้อเตะกูตักก้ามุนตอนนี้ย่อยเนื้อมาเลยหลงเปาอันนี้มาเลยหลงป๋องนี่ตัวแข็งเท่าแต่ฉันน่ะเนี่ยมาลินดอกกุ้งยอดว่ายอดเจดอกกุ้งหมูอลาอลัวอือเทลีวันลุงนึงเทลีเจาะจุ่นลัวเท่าน่ะเจนินเซนเซียกูลินดาตอนนั้นเจนี่เจลีเกาะกูมุ่งชิ้นเนื้อขอตีเจกูซึ่งเกาะกูลีเท่าเจกูเจลีเนี่ยนุ่มมุ่งชิ้นเนื้อลีเลยเท่าเจกูตัวไม่เหนียวแล้วกุ้งยอนยอนเนื้อเท่าเจจะรองเท่าไปแล้วกูอ่ะไม่เหนียวตีเท่าเจแล้วกุ้งยอนจอเท่าเจตอนนั้นเจกูเพ่งมุ่งชิ้นเนื้อวันตูรู้เจกูจะได้หลอกป๋องเจจิลิมกูเจเจชาบเลยล่ะแล้วกูหายตอกูเตียกับกูจิตเศร้ามุ่งจีเหนืออีรอนซีเลยเท่าจิตเศร้าหมดติดต่อตอนเหนื่อยเลยล่ะไอ้แต่ฉันน่ะกูจึงตะก้าหมดถากูเนี่ยซีน่ะเท่าแต่ฉันน่ะเหลือโน่ยาเตียกูตะก้าหมดย้อนกูเป็นเหตุซีน่ะเจริญยศจิตเป้ากูเท่ายศจิตขนเจกูเลยล่ะเท่าไอ้กูจิตต่อปอเดดดาลจ่าแต่ฉันน่ะกูจึงตะก้าหมดถากูตุเนี่ยซีน่ะเท่าเจริญจิตเจกูฉับเลยเลยจิตถ้าน่ะกูตุเนี่ยซีน่ะตะก้าตัวร้องร้องตะกูเจตะก้าตัวเจนเจกูเจ้ากูมั่วสาสายเตียยาจะอยู่ยมยวดโดนลิตูไอช่อตุติชันแล้วปวดรู้อยู่เต็มมีหยวดเทียไอจะร้องเทียไปรอแต่ฉันน่ะกูตุตินะตะก้าตัวท้อกูลินดอเทียหนีว่าหายเตียหนีตะก้าหลงป๋องหน่อยเจ้โอ้ยเชื่อตะก้ามึงยวดหนึ่งไอจะร้องเทียไปรอยาเต็มมีหยวดตีเจ้แล้วเทลี
ลูกอยู่เต็มหนวดเทียจะกูมั่วสัตสารเลยเนาะจะท้องน่าจะกูตุ้ดตีจิริตรกาตัวหายกูจะอิ่วจิริตรกาชิยัวเลยเทียโลน่าจะอิ่วจิริชิยัวตรกาหมูดอนนี่อ้วนนี่เจท้องนี่คอตรกาหมูเจนึกปีอ้วนตุนในร่องเลยเทียอ๋อนึกกูจิมุนเตาพายจิมูอ้วนเล่นขออ้วนตัวขอนอเลยจะมุนย่อยๆตอนอินดูเทียจะตอนนั้นอีกูมั่วตัวหนวดเทียกูอยากตัวหนวดใส่เจ้าลูกเสือถอนอเจ้ากูย้อนต่อเลนเชมัวลีอีต่อชงหล่อยึดต่ออีชงได้เถอะเจ้าหนูตะก้าปีลงจอกก้ากู้โลถอนอเจ้าอยู่หัวเตียกูหนึ่งเจ้ากู้เชื่อเจ้าหนูปีลงตะก้าหมุนจอกใกล้ชิงเจ้าเถอะหมุนต่อไพ่อุหล่อเล่นขออุตรขอนอเจ้าถอนอเจ้ากูหายหล่อหายชิดตอนหนึ่งหล่อเจ้ากูหายตอนเด็กป้อเทียตีย่อเตียก่อนเลยป้ากูหายเถอะนอเจ้าถอนแล้วแล้วกูหายชิดตอนเทียแล้วกูจีขวนเจ้ากูจีหายเลยละจะอื้อจะลืมหมุนย่ออื้อเลยเท่าลูกเสือถอนเดินนะจะหนึ่งมุมูจะถอนเดินจะกูหายหนึ่งหลังหนึ่งจิ้มหลังหอหนึ่งเตียหนึ่งหายกูหลังหนึ่งจีหายเลยเลยเท่าจะหนึ่งมุมูจะถอนเดินจะหนึ่งจะลืมหมุดถ่าต่อหลงก่อเลยเท่าจะกูหมุดปอจะกูหายตอนหนึ่งเตียหนึ่งจีสายกูจะถอนเดินหนึ่งจีว่าร้องหายไอ้อ้วนเดาชินจ่อไอ้หนึ่งจีมั่วกูรอดตาเดินหนึ่งมาลืมหมุดถ่าหลงก่อแต่ฉันนอจะหนึ่งหอตัวถ่าหลงก่อเท่าหน่อยจะหนึ่งกูหายตอกูเตียแต่ฉันนอกูหลังหายจีตอนหนึ่งหนึ่งหลังหายจีตอกูจะกดเชื่อจะท้อเสียหายเลยเนี่ยยกมัวจะเรากดเชื่อเท่าน่าจะอึดจะเลยชื่อชี้เจถอนได้เลยเท่าหรอจะกูจะได้เราถอนได้ชื่อปอกก้าหายเลยเลยเท่าจะกูจะมัวหันตอกตอกเลยจะเลยจะมัวกูเจเท่าซึ่งจะหนึ่งจะเลยมัวถ่าปอไล่เจถอนได้หนึ่งเชื่อเตียมัวตื้อเตี้ยอยู่ปอเท่าเชื่อเตียมัวดอกไพ่มัวจะใกล้ชิงใจซื้อหอนในมัวโอ้โหจะหนึ่งจะเลยมัวหอกตอกยิงมัวรอเลยก่อนตอกเตี้ยชั่วมัวยิงได้เจหนึ่งจะเลยมัวกูยิงละจะถอนอเจมัวบอกตีนี่เราเนี่ยจ้ามูเลิกตาเท่าเนี่ยจ้ามูเขายิ่งเขาชั่วตาซื้อเจ้าลูกเสือเนี่ยนะเจกูเป้าแต่หนุ่มเขาต่อยิ่งละเท่าหนุ่มถ้าหลงก็เล่นตอนเท่าเจยิ่งชี้ชี้เจชอบเลยชี้ชี้เขาเลยเจกูจะเลี้ยวเชียกูจะเลี้ยวตะก้ามูตะกูจะได้เราเจกูจะเลี้ยวเจชี้กูจะย้อนหนึ่งเลยละเจกูจะได้เราอ่อนตะกูก็เนี่ยได้เจจะหายกูเลยละอ๋อจะเลี้ยวแต่เลี้ยวหายชิ้นเต้ากูเลยนะเจแต่ฉันก็กดเชื่อกูเลยเท่านอกจากถอนได้ใจตุ่นเนี่ยล่อไปตุ่นเนี่ยล่อได้กูมัวไปตุ่นตู้เท่าใจกูมาลีหมดกูจะได้กูจะได้ล่อได้ใจกูจะได้ล่อได้กูลูกกูเท่าใจกูป้ากูหายเท่าใจกูหมดซ่อนได้ใจถ้าว่ากูหมดซ่อนได้กูตุ่นได้ล่อได้ใจแล้วมาลีหูกูตุ่นเนี่ยจีตัวเท่าใจถอนได้ไปมาลีเชื่อหายไปมุ่งเชื่อหายใจกูเด็กกูจีวันหนึ่งเลยนอกจากถอนได้กูรอถืออ้ออีชิ้นจ้องได้เลยเท่าใจกูเลี้ยงดอกเทียนแล้วกูเตี๋ยวเลี้ยงดอกเจมอยชินจ่อเทียนแล้วเจมอยชินจ่อแล้วเจจะเลี้ยวนั่นเด็กจุดจ้วงตาเจอีกจะเลี้ยชินจ่อเจถอนได้จะกูเตากูอ้อตัวเมียหนุ่มเทียนเจจะเลี้ยช็อกคนอยู่จุดจ้วงตาเจกูจะเลี้ยมันจ่อกูจะได้รอเลยย่อเจรู้เสียอีชินจ่อแล้วตาเจกูเนี่ยตีนเจจะเลี้ยเขี่ยมันจ่อตัวเนี่ยป้อนไล่เด็กย่อเจจะเลี้ยหมูอ้อเล่นขออู้ตัวขอนอเจเลี้ยหมูควายยิงขออู้ตัวขอนอเลยแหละเทียนเจกูเจเลี้ยกวดเชื่อชิมหนองเนี่ยมองเลยละจะกูหล่อนย่อนต่ออีลูชิเหอเทสซื้อเจถอนเดอร์กูจะเลี้ยงหมูอ้วนแล้วลวกไอเตียมหมวกของเขาจะขอนอไปต่อเชียงบ้านนอนเดอร์จะกูอีแรงเทียกูกุนดอนกูเตียงย่าตีเนียนจะเดอร์เจไปกุมหมูอ้วนแล้วลวกเขาจะขอนอจะกูตามมันชิเนียเทียเจถอนนอเจกูจุดเป้าเดี๋ยวกูเนี่ยตีนอเจหมูยอดจะขอตื่นเลยเจอ้วนล่อเล่งจอตุเนี่ยปอดเล่งเดอร์หมูเขียหมูเขาจะขอนอเจกูหล่อนย่อต่อลินใช้หมูอีชงต่อหล่ออ้อชงเดอร์เทสซื้อเจถอนเดอร์เจมวยตุ่มมองยันดับเวียงตัวเจถอนเดอร์นึกกูอ้วนแล้วลวดเทียเจนึกกูตัวปอกกูเจนึกกูเงี้ยกูเทียเจอึกูชิชิถ่าต่ออินดูเทียเจถอนเดอร์กูสาเตียจะย่อมูลละอยู่ล้นหนึ่งเฉยจุดเกิดเทียนอเจกูจะเลยถ่าหนึ่งเจนึกเตียกูปวดไก่ย้อนหนึ่งนอเจกูเตียใช่หนึ่งลูกกูเตียนอเจนึกย้อนกูหล่อกูกูยิ่งไก่ย้อนหนึ่งเทียใช่หนึ่งปวดลูกตากูอัดตัวมีหนวดเทียซึน่าจะถอนได้เจนึกว่าเตียยาลินได้เจนึกมุมบ้าตัวในตัวนึกมันลียกกูไออุชิโยน่าจะกูเตียยันได้หนึ่งเทสุเจอือชิชิถานลินได้จอดเชลินได้เจตาลินใช้มุ่งอีออดอาทินได้เทสุเจนึกจิลิตรกัดตัวเจนึกจิลิหูกูตีตัวเจถอนได้เจนึกจิลิตัวหายกูเจอือจิลิชิโยถอนได้เจกูกูเจ้ากูอัดตัวไม่หยุดมุ่งจอตัวเนี่ยติดเชนอนย้อนเทียเจนึกจิลิตัวต่อกูเจไปเจมุ่งย้อนดับเวียงละจะไปมึงยันดาวเวียงจะถอนดาวเจนึกกูรู้ลูกกูเท่จะกูมึงทำในโอลาหลัวเท่จะแต่ฉันน่าจะอื้อกูตุ้มมัวเลยอ๋อไปตัวมีหยดต่อการนอนละจะกูเนี่ยจีกู้นะจะกูจีป้อกูจีนอนในรุ่มมองเต็มหัวหนึ่งตรงนี้จะเล่นนะจะกูจีเล่นจีนอนในมองนี่ละ
จกูนอนแล้วเจนึงเจนึงจิลิมุจจเนี่ยป้อนไล่เนาะเจจิลิโอนนิ่งรอเล่นขออู้ตัวขอนอนหมูย่อยนู้ตัวขอนอนเจตะข้าหมูย่อยนู้ตัวขออู้เทจกูจิลิขวนเจเทสกูมั่วสัตว์เตียนเนี่ยจอดต่อเนยจิตเสียเจกูเชื่อเทกูจิลิขวนเจเหนื่อยเลยละเจลูกเสือแต่ฉันนอเจกูเทกูตื่นสีเจกูนอนย่อคอเทกูหมดเมตุเมียตาละเอากูเนี่ยตีเนาะเจช้อเนี่ยหมูย่อเนี่ยโตตรงเตะตื่นเลยละเทช้อเนี่ยเจี๊ยหลานเนี่ยตัวเทเจ้ากูจะด้านหนึ่งกูจะหนึ่งเจ้ากูละมั่วถ้าจะละสอรีนอซื้อไอ้ชงกุฏิวินจอเซอร์เดตังนอเลยนอหล่อพอท้อจะรู้สิเทียจิตซอหลัวหลัวกูเทียไอ้จอตอนนี้ไอ้ชงกุฏิก็มั่วพุ่งยิ่งเซอร์เดตสอรีนซาตุเจ้าลีนอไอ้ชงกุฏิชงตีชงก็มั่วพุ่งยิ่งเซอร์เดตสอรีนซาตุไอ้ตัวเนี้ยที่นอจะหนึ่งเจ้ากูละมั่วถ้าว่าเต้าเต่าถ้ารู้จะละสอรีนอซื้อไอ้จอในรู้เชื่อหมดเตียงมันชีในเนื้อนู้หลักกงดักกูละสอรีเชื่อแต่ชินนอไอ้ตรงเส้นดาวทอร์สก้าต่อลืมหลงกูใจตันได้ไอ้วัดเทือกเชื่อเดินในเชื่อเดินมุดตะเกียบลอยทองบ่ไอ้ตรงเส้นดาวไปเชื่อเดินมาเลยชิ้นยืดดวงยังร้องในเชื่อ